FC냥 축구팬 여러분 안녕하십니까 한국의 고유 명절인 명절을 맞이해서 축구팬 여러분들한테 인사드립니다 즐거운 명절 보내시고 안전운전 하시고 가족과 행복한 명절 보내시기 바랍니다 저희는 제주에서 열심히 동결연하고 있습니다 리그 첫 개문부터 축구팬 여러분들의 진짜 재밌는 축구, 멋진 축구, 즐거운 축구를 보여드리기 위해서 최선을 다하고 있습니다 지켜봐주시고 많이 응원 부탁드리겠습니다 감사합니다 안녕하세요 FC냥 팬 여러분 새해 복 많이 받으시... 아 착하다 설 연휴 잘... 설 연휴 긴장한 날이 아니요 잘 보내시고 새해 복 많이 받으세요 이렇게 딸모 하세요 안녕하세요 FC냥 팬 여러분 설 연휴 잘 보내시고 새해 복 많이 받으시고 또 먼 길 운전하시는 분들 운전 조심하시고 새해 복 많이 받으세요 안녕 새해 복 많이 받으세요 시청해주셔서 감사합니다 안녕